ตากระดูกเพิ่นมาขายของ โอ้ ภูเหล็กไฟ มาขายของ เพิ่นเปิดเพลง ไอ้ก็ซื้อ ก็ติดเหลืองแล้วเนาะ อันนี้แหละ ดอกผัก ดอกกระดุมนี่ เอาไปต้ม แก้เบาหวาน ลดเบาหวานนี่ อาจารย์สมบัติบอก ดอกกระดุม เรามีพิเศษในช่วงแรกนะคะ พิเศษให้คน เป็นกำลังใจให้ทุกท่านค่ะ อีหยังวะ 20 บาท เอาอะไรคะ เปลี่ยนรถใหม่บ่เดี๋ยวนี้ ฮะ เปลี่ยนรถใหม่บ่ สองคัน วะ สองคัน โอ้ ซื้อเพิ่ม โอ้โห แม่นหยังอันนี้ เนื้องัวจ้ะ จากบ้านแล้วนะ เนื้องัวถุงละ 120 เนื้องัว 120 เออ ปู่เครื่อง มื้อนั้น 25 นะ จะถืกอยู่บ่ 52 นะ เจ้าซื้อเลขนะ ไม่ถืก บุย แล้วมันออกอ่ะนะ เลขลาวบ่เลย นี่หยังวะ ฮะ บ่ สิไปปะ ไปปะเอ็ดพี่สังคนยังบ่มา อันนี้ค่อยไปปิ้งหมดเลยนะ ฮะ ไปแล้ว ให้เขาเลือกนะแม่ โอ้ย ตักกระด้วย อุ้ย ตายแล้วกู ตักกระด้วย ยังบ่ทันไปไหน อู้ ตายละวัยรุ่นแล้วค่อยไปเบอร์ ฮะ บักทันเลยค่ะ ปล่อยเพื่อนให้นะ อันนี้เพลออันนี้นะ อันนี้เนื้องัว เนื้องัวกี้เขานี่นะ เขา เนื้อเศษบ่อันนี้ เออ 120 เออ เนื้อได้ ได้หลายนะ เอา ฮะ เอา บ่มีอันปิ้งสดๆ บ่เฮ้ย เอาตรงไหนเฮ้ย เออ ผักเสร็จ ลองมาเซ็ตแล้วกัน เป็น 140 140 มาแล้ว มาแล้ว 140 ป้า คนสิซื้อของมันพาจะอยู่ไผเนาะ เอาลูกค้ามาตำหลัง เปิดเพลงมาจากไปหน้า เพลออันนี้ ปลาหมึกแห้ง 20 บาท ไม่อยากหรอก ปลาหมึกแห้ง 20 บาท อ๋อ 140 ทอนเท่าไหร่ นับแล้วโห นับแล้ว 760 อ๋อ 140 140 เป็นหนี้ ทอน 760 ไม่ถูกค่ะ ทำไมอ่ะ ใบหยัง ใบพัน ทอน 800 840 ห้า หก เจ็ด แปด 860 แน่ 160 เออ ถูกต้อง แหม บ่สู้ สี่ บ่สู้ ห้า พี่ดุ้ย หก เอ้ย ห้า หก เจ็ด อีก 100 นึงครับ เนาะ บ่ตกเลข ได้เพลงเพิ่นกับรถแห่ เจ้าจะเปิดแม่ เขาถ่ายคลิปไม่ได้ ใจเย็นๆ 800 ตลก 860 860 ลาว จ้า ค่ะ โอ้ย ขอบคุณค่ะ ไปได้เลย เอาไปได้ แนะเขาไล่เพลงให้ เพลงให้รถแห่เลย ก็นำมันไปดอก เดี๋ยวจะติดเหลืองติดแดงมัน ทำคลิปอยู่นี่ก่อน โอ้ ภูเหล็กไฟ ภูเหล็กไฟ ตรงนี้ เจ็บคอค่ะพี่น้อง เป็นหวัด ตรงนี้กึ่งปึงอยู่เนาะ เขาม้างเฮือนออกแล้วกึ่งปึงอยู่ เขาจะมาตั้งร้านก๋วยเตี๋ยวอยู่ตรงนี้ค่ะ แล้วเขาก็จะเอาดินมาถมตั้งร้านก๋วยเตี๋ยว โอเคค่ะ ขอจบคลิปแค่นี้นะคะ ขอบคุณค่ะ